ఇటీవల జీ తెలుగులో 'జగపతి బాబు' హోస్ట్‌గా వ్యవహరిస్తున్న టాక్ షో 'జయము నిశ్చయంబురా'లో గెస్ట్‌గా అటెండ్ అయ్యారు హీరో నాగ చైతన్య. ఈ షోలో చైతు తన జీవితంలో జరిగిన ఆసక్తికర సంఘటన, ఫన్నీ మూమెంట్స్‌ని షేర్ చేసుకున్నాడు. ఈ క్రమంలో తనకు తన వైఫ్ శోభితకు మధ్య చిన్న గొడవ జరిగిందని, ఆ గొడవ కారణంగా తామిద్దరు మాట్లాడుకోలేదని అంటూ చెప్పారు. చైతన్య మాట్లాడుతూ 'తండేల్ భూమి'లోని బుజ్జితల్లి పాట చాలా పెద్ద హిట్ అయింది. కానీ ఆ పాట కారణంగా శోభిత కొన్ని రోజులు మాట్లాడడం మానేసింది. ఎందుకంటే నేను ఇంట్లో శోభితను మొదటి నుంచి ప్రేమగా బుజ్జి లేదా బుజ్జి తల్లి అని పిలుస్తుంటాను. కానీ అదే పేరుతో సినిమాలో సాయి పల్లవిని పిలవడంతో ఆమెకు కోపం వచ్చింది. "నువ్వే కదా డైరెక్టర్‌కి చెప్పి ఆ పేరును పెట్టించావు కదా!" అంటూ కొన్నాళ్ళు శోభిత మాట్లాడడం మానేసింది అని నవ్వుతూ చెప్పాడు. ఏదేమైనా బుజ్జి తల్లి పాట గొడవ వల్ల మా రిలేషన్ ఇంకా స్ట్రాంగ్‌గా మారింది. ఈ ప్రపంచంలో గొడవ పడని కపుల్ ఉండరు. ఇద్దరి మధ్య గొడవలే లేవంటే వాళ్ళ రిలేషన్‌షిప్ నిజమైనది కాదన్నమాట అంటూ భార్యాభర్తల రిలేషన్‌పై ఇంట్రెస్టింగ్ కామెంట్ చేశాడు నాగ చైతన్య.